งฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยปอนป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา วิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายการต้อนรับและเจริญปอนต้อนฮับสาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊กไลฟ์สถานีมรดกธรรม ตลอดจ๋นตางช่องทางเฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของ 104 ธรรมะคลายเครียด ตลอดจ๋นเฟซบุ๊กของสาธุชนญาติโยมทุกท่านเน่อ เจ๊าวันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ก็ขอตั๊กตายครูบาอาจ๋ารย์ แล้วก็ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์อยู่ในเวลานี้ เจริญปอนต้อนรับวันนี้ ป้อเลี้ยงเข้ามาเป๋นคนแรกเปิ้น โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สายามเจ๊า ตี๋นฟ้ายก อากาศดี ดีใจ๋ได้ไหว้พระไหว้เจ้า สาธุเน่อ ป้อเลี้ยงเน่อ ขอบุญคุณฮักษาตวย กราบถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ ไหว้สาปารมีธรรมเหมือนกั๋นครับผม ผ่อวัดเปิ้นก็ม่วนเนาะ เปิ้นก่ำลังแป๋งกุฏิสงฆ์ส่วนตั๋ว กุฏิเจ้าอาวาสใหม่ใก้จะแล้วละ ก่ำลังตกแต่ง ปี๋นี้ถ้ามีหยังคงจะได้ยินเสียงก้องเสียงก๋องเนาะอาจ๋ารย์เนาะ เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า โดยซิวโยมสุปราณี รูมา แล้วก็เจริญปอนคุณโยมแม่ละอองแก้ว ชุ่มใจ ปี้หนานจรัญบอกว่าวันตี้ 4 อันเป๋นวันแฮปปี้เบิร์ธเดย์ เวลาประมาณ 6 โมงมะแลง จะเข้ามาทำบุญลวด เอาหลอดไฟมาตาน สาธุอนุโมทนาเน่อปี้หนานเน่อ เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า โยมแม่ละอองแก้ว ชุ่มใจ กราบไหว้สาเจ้า สาธุ ได้ยินเพลงม่วนๆ ยามเจ๊า จะไปลืมเน่อ เพลงละ 20 บาท 20 บาทเน่อ สรรหามาเปิดหื้อสำหรับ FC โดยเฉพาะ ป้อเลี้ยง แม่เลี้ยงบอกว่า ฟังเพลงม่วนกู้เพลง จ้างเปิด อิอิ ก็เปิดไปต๋ามอารมณ์คนแก่เนาะ มันจะเฒ่าด้วยนะ เพราะว่าอี่ป้ออี่แม่ชอบฟัง ก็มอบหื้อทุกท่านตวย แม่ละอองแก้ว ชุ่มใจ บอกว่าฟังเพลงเก่าม่วน ก็มันมีสาระเนาะ เฮาก็ฟังกั๋นไป จุ่มเย็น อากาศเย็น ฟังเพลงตวย แล้วก็เดี๋ยวได้ฟังธรรม มันมากู้กั๋น แล้วก็มีโยมมัทนา อำพันธ์ โยมปี้หมอมัทนา ก่ำลังฟังอยู่ โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน ไหว้สาต้านเจ้าป้อเลี้ยงสันป่าฝ้าย ต้านพระครูสิริวชิโรภาส วัดสันป่าฝ้าย กราบสาธุ หลวงปู่ ปอดโต้ ขึ้นมาขั้นเนาะ จากตุ๊ลุงมาเป๋นหลวงปู่แล้วนะ ก็ได้เป๋นหลวงแหมหัวเด้อ ก็แซวกั๋นเล่นยามเจ๊า อู้กั๋นหนัวใค่หัวกั๋นม่วน ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า บ่ลืมเน่อ เปิดเพลงหื้อฟังละยายเพลิน ใส่กั๋ณฑ์ธรรมตวย ใส่เพลงตวย กั๋ณฑ์ธรรม 5 บาท กับเพลง 20 เน่อ วันนี้เข้ามากั๋นหลวงหลาย อากาศเย็นสบาย แต่ว่าตะคืนฝนก็ยังตกอยู่ แต่ว่าสั่งฟ้าก็ยังบ่สั่ง แต่บ่าเดี่ยวสั่งหนักติ๊กๆ สามคืนรวด ตกลงแต่ตะคืนนี้บ่นักเต้าใด คงจะน้อย แต่พยากรณ์บอกว่าวันนี้จะเข้าสู่ฤดูหนาวอย่างเป็นทางการ อี้หลอ เปิดประเทศตะวา พระพิรุณโปรยปรายลงมาโลดหลายตี้หลายตาง น้ำหนัก ก็เปิ้นเปิดประเทศละ ต๋อนนี้นักท่องเที่ยวก็เริ่มมา มันก็จะก้อยทยอยนักขึ้น เศรษฐกิจก็จะดีขึ้น ก๋านก๊าก๋านขาย ก๋านเซาะว่าหากิ๋นก็คงจะดีขึ้น ลื่นไหลขึ้น แต่จะใดก็ต๋าม มันมีตึงดีตึงฮ้าย เปิ้นมาบ้านเฮาเอาหยังมาตวยพ่องก็บ่ฮู้เนาะ เจ้ากับสตางค์ อย่าไปหวังกับสตางค์ ถ้ามันติดโรคภัยไข้เจ็บแหม มีสตางค์เป๋น 10 ล้าน 20 ล้านก็จ้วยบ่ได้ อย่างตี้เฮาหันเป๋นข่าว เป๋นข่าวก็เป๋นตี้อินดู ระดับบิ๊กๆ ระดับดังๆ ระดับไฮโซ พอติดโรคเข้าไปแล้ว โอ้ สงสาร ไปแบบสบาย ไปแบบตี้ใผก็บ่ได้ไปตวยไปส่ง ปี้น้องป้องปายก็บ่ได้ไปสั่งไปลา ก็จะใดก็ต๋ามเนาะ ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง ก็พยายามดูแลสุขภาพ ต่างคนก็ต่างเตือนกั๋นเนาะ ญาติโยมครูบาอาจ๋ารย์ เกล้ากับผมอาตมาภาพก็เตือนครูบาอาจ๋ารย์ เตือนญาติโยมศรัทธา ครูบาอาจ๋ารย์ญาติโยมศรัทธาก็เตือนตุ๊ลุง ต่างก็เป๋นห่วงซึ่งกั๋นและกั๋น แต่แล้วแต่ดวงแหมกำ ใผจะแจ็คพอตบ่ฮู้ ยิ่งเฮาเป๋นพระสงฆ์องค์ข้าเจ้าอี้ซ้ำยิ่ง เปิ้นมาไหว้มาสา มาทำบุญสุนตานจากทุกสารทิศ ก็บ่ฮู้ว่าใผจะเป๋น ใผบ่เป๋น เฮาก็บ่ฮู้ แล้วแต่ดวงแหมกำ จะปฏิเสธเปิ้นก็บ่ดีบ่ได้ เพราะเฮาเป๋นต๋นบุญ เปิ้นว่าเป๋นเนื้อนาบุญ ซ้ำเตื้อหันเปิ้นมาจากหั้นจากนี่ก็ต้องต้อนรับขับสู้ ไม่เลือกชั้นวรรณะ แต่ผลนำปามันจะเป๋นจาใดก็แล้วแต่ดวงมันเนาะ ก็ฝากไว้กับทุกท่านเน่อ ลุกเน่อ ใผยังบ่ลุกเตื้อลุกเน่อ เปิดเพลงหื้อฟังจั้นม่วนนะ โดยเฉพาะคนเฒ่าคนแก่ตี้อยู่ตางบ้านตางจอง ยกเว้นผู้ตี้ติดเตียง ลุกบ่ได้ ไปไหนบ่ได้ก็บ่ต้องลุก นอนฟัง แต่ต้านตี้ลุกได้ ลุกได้แล้วเน่อ 6 โมงป๋ายแล้ว ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าๆ ไปเก็บเอายอด เปื้อลุกขวายมามีแล้ว ยอดหนุ่มๆ อ่อนๆ บ่ตันเปิ้นละ ลุกมาเมื่อเจ๊า ไหว้พระสวดมนต์แหมกำ ทำกิจวัตรก็ไหว้พระสวดมนต์ตึงเจ๊าตึงค่ำเน่อ ก็จะได้เป๋นสิริมงคล วันนี้ก็มาฟังกั๋นต่อในเรื่องของแมวขนคำ นิยายธรรมะตี้มีสาระคติข้อคิด ตะวา เปิ้นฮ้องว่าสาระข้อคิดในต๋อนตะวา ตี้จุมปูราชถามเกสี ระหว่างตี้รอเกสีอยู่ในกรงละ พร้อมตี้จะหื้อยักษ์กิ๋น ต๋อนนี้ยักษ์ยังบ่มาเตื้อ จุมปูราชกับปี้อ้ายแมวขนคำไปก่อน แมวขนคำไปผ่อต้นทางหื้อ จุมปูราชก็เข้าไปตี้เกสีอยู่ในกรงหั้น ไปเถิงก็บุบหมด หม้อไหตะไลตี้เปิ้นเอาไว้หั้นบุบ เกสีได้ยินเสียง ก็นึกว่ายักษ์ แล้วก็คติข้อคิดเตือนสติในต๋อนตะวา ตี้เปิ้นถามกั๋นระหว่าง จุมปูราชได้ถามเกสีว่าผัวสามคน คนตี้นึ่ง ขี้บ่ล้างก้น คนตี้สอง นอนบ่ห่มผ้า คนตี้สาม นอนเอาหัวไปตางเดียว มันได้แก่อะหยังจาใดพ่อง ดีกับบ่ดี เกสีก็ได้ตอบหมด คนตี้นึ่ง ขี้บ่ล้างก้น ก็หมายเถิง กู้ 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 ของกู้ ของกู้น่ะ กู้หนี้ยืมสินเปิ้นมา หรือบ่สะสางหนี้เก่า ทับถมขึ้นไปดินปอกหางหมู เนี่ย คือบ่ชำระสะสาง บ่ได้หมายเถิงขี้แต๊ๆ นะ ขี้บ่ล้างก้นก็คือป่อยมันติดหมักหมมขึ้นไป เมินเข้าเมินเข้า เอาตั๋วไม่รอด บ้านจองทรัพย์สินศฤงคาร เปิ้นก็ยึดเหมือนดังตี้เป๋นข่าวเป๋นข่าว เนี่ย กู้หนี้ยืมสินมาชำระสะสาง เอาตี้นี่ไปโปะตี้หั้น เอาตี้หั้นมาเปาะตี้นี่ หมุนบ่ตัน จบข่าว เนี่ย เปิ้นฮ้องว่าขี้บ่ล้างก้น อันตี้สอง นอนบ่ห่มผ้า เปิดแอร์หึ่งๆ ก็บ่ห่ม ฮ้อนก็บ่ห่มนะ นอนบ่ห่มผ้าในตี้นี้ก็คือ บ่ได้รำลึกเถิงคุณป้อคุณแม่ คุณพระรัตนตรัยแก้วเจ้าตังสาม เถิงเวลาจะนอนหัวตกหมอน นอนเล่นเฟซเล่นไลน์เหีย บ่นึกเถิงคุณพระคุณเจ้า หลับ ลุกมาแหมกำพลัดพะเลก สุมาเต๊อะ ตี๋นปื๊ดพะตวบก๋องออกหยอก บ่ตบ บ่พับ บ่ปัด บ่เผี้ยวอะ อันเนี้ยเปิ้นฮ้องว่านอนบ่ห่มผ้า คือบ่ไหว้พระ บ่ไหว้เจ้า บ่นึกเถิงคุณป้อคุณแม่ บ่ได้ทบทวนกิตติคุณ คุณงามความดีตี้ได้สร้างได้สมได้ทำมา นี่เปิ้นฮ้องว่านอนบ่ห่มผ้า ตรงกั๋นข้าม หมู่เฮาอี่ป้ออี่แม่จะนอนจะหลับ จะตื่นจะนอน ยกมือ 10 นิ้ว ตั้งหว่างคิ้วเกศา ไหว้คุณพระรัตนตรัย ไหว้คุณป้อคุณแม่ คุณเตปาอาฮัก สิ่งศักดิ์สิทธิ์ตังหลาย อันนี้เวลาได้ประสบปัญหาต่างๆ เจ้าจะมานึกเถิงอะ หลวงพ่อก่ะ สังเกตผ่อคน เวลาไปนอนโฮงยากานี่ ไปสถานตี้ต่างๆ ตี้มันบ่ม่วนนะ คืออู้ง่ายๆ ประสบปัญหาต่างๆ เจ้นจะมานึกเถิงคุณพระรัตนตรัย เจ้นจะมานึกเถิงคุณป้อคุณแม่ ยามอยู่สุขสบายนี่ บ่สน บ่คุณพระ บ่คุณเจ้า ฟังกำธรรมกิ๋นผีดำกับข้าว ฟังกำขี้เหล้ากิ๋นจี้ลาบตึงวันน่ะ ไปตังปู๊น แต่พอเจ็บเป๋นยังต้องสังเกตบ่เต๊อะ เอา คุณพระคุณเจ้า อี่ป้ออี่แม่มาจ้วย ผีตี้ไหนจะมาจ้วยได้ อันนี้อู้ภาษาบ้านเฮาน่ะ ยามอยู่สุขสบายบ่นึกบ่เถิงบ่คุณใผสักคน แต่ยามตั๋วใก้จะไปใก้จะล้ม เจ้นจะมานึก อภัยจะมาจ้วย เฮาบ่ได้สร้างไว้ เพราะฉะนั้นก่อนจะหลับจะนอน เอาสิ่งตี้ดีเข้ามา กราบบนหมอนเท่านั้น บ่ต้องไปห้องพระก็ได้ แต่ถ้ามีห้องพระห้องเจ้าได้ก็ดี ใก้จะนอนไปล้างหน้าล้างต๋า ทำความสะอาด เสร็จแล้วก็มานั่งกราบพระ ไหว้พระ ไหว้หยังก็ฮ่ำไปเต๊อะ เปิ้นว่าใดตุ๊ลุง มันบ่จ๋ำเป๋น จะบาลีก็ได้ บาลีก็ได้ โอ้ คุณพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ เตปาอาฮัก สิ่งศักดิ์สิทธิ์ตังหลาย เตวดาฟ้าดินเน่อ ขอมาอภิบาลปกปักฮักษา หรืออรหังสัมมาก็ได้ เนี่ยว่าไป ฮ่ำเอานะ มันจะได้ดูนแล้วก็นอน หรือนั่งสมาธิเหียสัก 2-3 นาที 5 นาที 10 นาที แล้วแต่จะอารมณ์จะปาไป ตื่นมาก็เหมือนกั๋น ล้างหน้าล้างต๋าเสร็จก็ไหว้พระเหียกำ ก่อนจะออกบ้านน่ะ หรือนั่งหวนรำลึกเถิงว่า เอ๊ะ ตะวาพลาดอะหยังไปพ่อง ขายครัวบ่ม่วนกาจะใดกา หรือมีอะหยังเกิดขึ้นตะวา ลองนั่งสมาธิ หลับต๋านึกไปก่อน แล้วก็ก้อยหาหนตางแก้ จากนั้นก็นึกเถิงพุทโธ ธัมโม สังโฆ ก็กึ๊ดไป อันเนี้ยจิตใจ๋เฮา ก๋านบริหารงานอย่างวันนี้เฮาจะราบรื่นเรียบร้อย อันนี้ตะวามีหยังพ่องก็บ่ฮู้ วันนี้ก็เยียะ ต่อไปมันหยัง มันจะเข้าปัญหาอย่างผัวคนแรกนะ ขี้บ่ล้างก้นนั่นแหละ คือบ่ได้ชำระสะสางปัญหาต่างๆ เก็บหมักหมมไว้ หมักหมมเข้า สุดท้ายมันก็ระเบิด เพราะนั้นก็ฝากไว้ อันผัวคนตี้สาม นอนเบนหัวไปตางเดียว อันเนี้ย จะใดตุ๊ลุง มันเป๋นใด นอนเบนหัวไปเดียว เฮาก็นอนเบนหัวไปตางเดียวนะครับ ไปตางวันออก หรือบางคนก็ไปตางใต้ อันกำก็ว่านอนเบนหัวไปเดียว คือเอาก๋านหน้าเดียว บ่สักสน บ่สนอย่างอื่น คืออู้ง่ายๆ เยียะก๋านนี้แล้วปิ๊กบ้านก็หลับ แตนตี้จะเซาะก๋านอื่นมาเสริม อย่างบ่าเดี่ยวซ้ำยิ่งต้องมีอาชีพเสริม งานนั้นพ่อง งานนี้พ่อง ได้หั้นหน้อย ได้นี่หน้อย เอามาเปาะกั๋น มันก็เป๋นนัก เยียะก๋านหลายอย่างนั่นน่ะ แต่ถ้าเยียะก๋านหน้าเดียว เพราะว่านอนเอาหัวไปตางเดียว เออ นั่นบ่ใจ้หน้าตี้เฮาลูก เออ นั่นบ่ใจ้ของเฮา เฮาบ่จ้าง สุดท้าย ความสำเร็จก็ไม่มี อันนี้เปิ้นถามกั๋นตะวาเน่อ ตุ๊ลุงเอามาสรุปหื้อฟังแหมกำว่า ตะวานี้จุมปูราชได้ถาม เกสีเกี่ยวกับปริศนาธรรมต่างๆ เปิ้นก็ตายก็ตัก หลังจากนั้นแล้วจุมปูราชก็หื้อเกสีออกมาจากกรง แล้วจุมปูราชจะเข้าไปอยู่แตน เปื้อตี้จะรอหื้อยักษ์มา แล้วก็จะได้ อู้จ๋ากั๋นหน้อย ลงไม้ลงมือกั๋นหน้อย เรื่องราวของแมวโขนคำจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา แมวโขนคำลำดับมาแถม แล้วเล่าขอเจิญหนุ่มเฒ่าญิงจาย จุ่งตั้งใจ๋หมายติดต่อมต๋ามถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตังสุตวาในกาละนั้นไส้ พระตี้ไหว้ทรงธรรม ได้ยินกำกล่าวถ้อยแห่งนางยอดซอยบุญนา ตี้แก้ปัญหาหลายแหล่ ก็มีใจ๋แผ่เจยบาน หนอทรงญาณกลิ่นกูจักเข้าสู่หอผี หันประตู๋มีนักใหญ่ใส่แส้ไว้จดจ๋ำ บ่มีใผนำเปิดได้เต้าเว้นไว้ยักขา หนอปุทธาบ่จ๊า ก็มาสวดมนต์กราเข้าใส่ยังประตู๋ใหญ่บัดเดียว ประตู๋เร็วเปิด อาเจ้าหนอลาผายพาน รีบเร็วปานเข้าสู่ยังตี้อยู่หอผี นางเกสีหนอลาหันเจ้าหนอบุญนา สีเนหาเกิดต้องในแห่งห้องสันดาน ย้อนสมปานจัดแล้วสองหนอแก้วจอมขวัญ เป๋นผัวเมียกั๋นมาก่อน สองน้อยอ่อนบุญนาต่างปิญาจมจืน ปีติตื่นภายในก็มีหั้นแลนา กั๋นรายตี๋มืดเศร้าเดิกล่วงเข้ามัชฌิมยาม ลมก็มาปัดจามบ่ขาด น้ำเหมยหยาดเป๋นสาย สงัดหลายลำยิ่งหนาว ค่อนขิงปูนวอน หมาป่าก็มาหอนสะเซ้า ฟังอยู่ดาวแดนไกล ปูนดีหมองใจ๋โศกเศร้า เจ้าหนอเนาผู้ทอน จักหลับนอนยินยาก คานิ้งหากใคร่หัน ยังยักษ์กุมภัณฑ์มาสู่ หื้อได้ฮู้หันใส ว่าใผคนใดอาจกล้า หรือต๋ายความหน้าเป๋นผี หนอมุนียอดซอย กึ๊ดข้าค่อยไปมา ตะตาและมีกาละเมื่อใดดังอั้น ตะตาในกาละยามนั้นเล่า ยักษ์บาปเศร้าไพรสน จักมากิ๋นคนน้อยใหญ่ อันใส่ไว้วันวา ดังปกติมาแต่ก่อน บ่หื้อหย่อน 7 วัน ยักษ์ไพร่พันธุ์บ่จ๊า เตียวลัดป่าดงรี เสียงดังมีซูบซาบ กั๋นยักษ์หยาบมารอด ก็เตียวสอดไปมา ก็เล็งต๋าหันใส่ หม้อแตกไขว้เสี้ยงซ้ำ บ่มีน้ำจักกิ๋น ก็เมาวินโขดกล้า ฮ้องเอิ้นด่าพระพาย ว่าเป๋นพานหลาย เป๋นพานหลายแต๊เล่า เยียะบาปเศร้ามาตี๋ หม้อน้ำมีตั้งไว้ แตกเสี้ยงไขว้บ่ลอ สั่งบ่ปอ สุภาพใจ๋กล้าหยาบเหลือหลาย บ่ลางเป๋นญิงจายโลกนา เยียะอวดกล้ามาจู้กั๋น ว่ากูจับยับได้ บ่ลอไว้เอากิ๋น เลือดตกดินฝุ่นหญ้า บ่หื้อเหลือกว่าอันใด ยักษ์ต๋าใสตั๋วหยาบ ก็แสสาบอายคน รีบเตียวหนเข้าสู่ ยังตี้อยู่หอสัง หันใส่นางหน่อเนา ตังหน่อพระเจ้าทรงญาณ ยักษ์ขุนมารสันผ่อ แล้วกล่าวต่อจาปอง ว่าสูตังสองนี้ไส้สังบาปใบ้ แต่เล่าลักล่วงเข้ามาจู้ นะหม้อน้ำกูตั้งไว้ ก็แตกเสี้ยงไขว้บิ่นบาง บ่ลอค้างอันใด มึงมือไหวนักโสด เตี้ยงมีโต้ษเถิงต๋าย มึงอย่าหมายแล่นลี้ บ่ป๊นตี้ปากกูจะแลนา เมื่อนั้น มหาสัตว์เจ้าก็ตรัสเล่าไขกำว่า ดูรายักษ์ดงดำ จะถอยมากล่าวถ้อยไขก๋าน ว่ากูเป๋นพานถอยจ๊า มาฮ้องด่าต๋นกู สังบ่กึ๊ดดูถี่สั้น ว่ามึงนั้นกระหยาบกระตำบาปหึกนา โบราณจ๋าแต่ก่อนเจ้นปู่หม่อนสอนคน ว่าโต้ษของต๋นนั้นเล่า แม่นมีมาอากเต้า ถมนาอยู่ต่ำต๋านั้นไส้ บ่ห่อนได้เล็งหัน โต้ษคนอื่นผันมีน้อย ป้อยกล่าวถ้อยปานไม้ ว่ามีหลายโลนฟ้า ต๋าอยู่นาหันไก๋ บ่มีใผนั้นเล่า ผ่อตั๋วเก่าเล็งหัน นิ้วเดียวผันจี้ใส่ คนน้อยใหญ่ญิงจาย สามนิ้วหมายปอกเต้า จี้ตั๋วเก่าหันใส่ อุปมา กล่าวจี้ตั๋วมึงนี้ร้ายโหด กล่าวใส่โต้ษต๋นกู บ่กึ๊ดดูถ้วนถี่ มากล่าวจี้ไขกำ โต้ษมึงมีนำแต่เล่า กิ๋นคนหนุ่มเฒ่าญิงจาย มีหลามหลาย น้อยใหญ่ดาเสี้ยงไขว้ปุรี สังมาอวดดีล้ำล้น แม่นใค่ป๊นตางต๋าย จุ่งผันผายอย่าจา รีบว่ายหน้าคืนหลัง ไปอยู่ยังป่าไม้ เตี้ยงจักได้สวัสดีกั๋น บ่หนีหลีกลี้ดังกูจี้ไขปาน กูจักฟันลาบสา หื้อความหน้าบำไว้และนาตี้นั้น ยักษ์ป่าไม้ดงดำ ได้ยินกำกล่าวถ้อยแห่งเจ้ายอดซอยทรงญาณ ยักษ์ใจ๋หาญโขดไหม้ กำดาบไล่แตงฟัน หน่อจอมทันหลบหลีก ดาบเว้นวีกเป๋นว่า ปู่ยักษ์ฆ่าฟันซ้ำ ดาบคมลำหน้านำไปถูกตำหน่อเนา ดาบบ่เข้ากาญา หน่อปุทธาบ่จ๊า ก็ฟันยักษ์กล้าบัดเดียว ยักษ์หนังเหนียวแต๊เล่า ฟันบ่เข้าเหมือนกั๋น ยักษ์กุมภัณฑ์พรายเผต รีบกระเปดหายหน ไปอยู่บนป๋ายไม้ พระตี้ไว้ทรงธรรม ก็แนะนำไว้ว่อง เป๋นปู่จ้องเรียวปันฮ้อง ไขปันเจียวเจียว ว่ากูหันมึงแล้วเป๋นหมาย ยักษ์ผีพรายเผตกล้า ก็ก๋ายเป๋นนกเก๊า บัดเดี่ยวบินรีบเร็วเปิบใส่ อ้าเล็บไล่มาหา หนอพุทธาบ่จ๊า ก็เป๋นแมวกล้าต๋าใส รีบเร็วไวอ้าปาก จักลากมากิ๋น ยักษ์เมาวินใบบา รีบกระเปดหน้าเป๋นเสือ ตั๋วใหญ่เหลือลำมอก ยาว 8 ศอกเป๋นประมาณ มันรีบก๋านมาไก๋ จักกิ๋นแมวใหญ่ต๋ามง ส่วนแมวโพง นั้นเล่าหันยักษ์เฒ่าเป๋นเสือ เจ้าบุญเหลือบ่จ๊า ก็เป๋นราชสีห์กล้าบัดเดี่ยว ยักษ์ดงเขียวหันเหตุ ก็วิทย์ขึ้นสู่เขตไปบน ลวดสวาดยังมนต์บ่จ๊า เป๋นฝนกล้าหอกดาบตกพระผาบลงมา เจ้าบุญหนานอดเนากั๋น ยักษ์เฒ่าไพรสนบันดล ฝนหอกดาบตกพระผาบหนานำ ยิ่งสวาดมนต์ยำเข้าใส่ เป๋นลมใหญ่เววน ปัดเอาฝนหอกดาบอันเหลื่อมมะมาบต่อต๋า อันตกมามากล้ำ ก๋ายเป๋นน้ำหายไป ก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายมวลหมู่ ก้าอันอยู่ในเมือง โยธาเรืองห้าวหาญ ตังอำมาตย์และเสนา ได้ยินเสียงดังมา อดเอาบ่ขาดเล่าหนไก๋ ต่างมีใจ๋สะดุ้งสติฟุ้งเววา เขาจุคนแตกตื่นบ่แจ้งจื้นสังกา ปากั๋นมาบ่จ๊า พร้อมอยู่หน้าสนาม คนหลายลามหนุ่มเฒ่า เขาต้านเล่าจ๋ากั๋น เสียงเนืองนันสะสู่ ปอบ่ฮู้เป๋นใผ พ่องก็ไขโอกาสว่ายักษ์ห้าวหาญไพรสน มากิ๋นคนโลกใต้ บ่อิ่มใจ๋เต๋มต๊อง มันจึงฮ้องโขดกล้า บางพ่องว่ายักษ์หยาบจ๊าโผงผาย กิ๋นญิงจายหนุ่มเฒ่า อันอยู่เฝ้าหอผี เขาเอายาปิ๊ดมีเข้าใส่ ยักษ์ปูมใหญ่กลืนกิ๋น ลวดเมาวินไหม้หมาด มันจักขาดใจ๋ต๋าย จึงฮ้องหลายดังก้องสนั่นต้องดงรี พ่องว่าต๋นบุญมีมาโผด รบกับยักษ์โหดอธรรม บาปตั๋วดำตอบสาย ปู่ยักษ์ฮ้ายดงไพร จักดับขันธ์มูบหมู่ ตกลงสู่อบาย พ่องก็มาจะหมายตอดถอย ว่ายักษ์ถอยดงรี ฤทธิมีแห่งกา ใผจักฆ่าบ่ต๋าย เขาตังหลายมวลหมู่ ต่างกล่าวอู้ไขปัน เสียงเนืองนันสะเซ้า สนั่นดาวปุรี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุจุมปุราช พญาแมวขนคำ ผูกถ้วน 10 ปาง เมื่อยักษ์ผีดิบบาปเศร้า รบกับหน่อเจ้าปุทธา จักเป๋นใผจ๊า จักแป๊กั๋น ใค่ฮู้แน่หันใส ผูกหน้าจักไขหื้อฮู้ อดถ้าอยู่ฟังไป ดาฟังไปก่อนแลนา ก็บังคมสมเร็จเสด็จ แมวโขนคำ ผูกถ้วนตี้ 10 จบปริปุณณังไป แถมต๋อนนึ่ง เรื่องราวในต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้า และก็ตางเกสี ได้อู้ได้จ๋ากั๋นโดยบุญญาบารมีของตึงสอง บุพเพสันนิวาสมาปบปะกั๋น เมื่อตกลงกั๋นแก้ปัญหากั๋นได้แล้ว ตึงสองก็รอยักษ์ ซึ่งขณะนั้นก็เข้าไปอยู่ในกรงตวยกั๋นนั้นน่ะ ตกดึกมาก็ได้ยินเสียงนกเสียงก๋าเสียงหยังต่างๆ ดูเว้าเร่าร้อง เป๋นตี้เศร้าสร้อยหัวใจ๋ แล้วก็เถิงเวลายักษ์ 7 วันไหนมาครบมาไขว่ วันนี้ครบ 7 วัน จะมากิ๋น ต๋ามปกติ 7 วันต้องมากิ๋นจิ๊นคน จ๋นกระทั่งยักษ์มาเถิง หันหม้อไหตะไหลปาก แตกบะแลบะแจหมด ก็เลยฮู้ว่าคงจะมีหยังเกิดขึ้น แล้วก็ไปหันใส่ตี้ในกรง ก็คือหันโพธิสัตว์เจ้าจุมปูราช ตลอดจ๋นเกสีอยู่หั้น ต๋อนนี้ก็เริ่มเกิดข้อถกเถียงกั๋นละ ตางยักษ์ก็ว่าหื้อ โอ้ สูเขานี่ยังป้อมฮู้บ้านฮู้เมือง มีศีลมีธรรมอย่างเนี้ย เข้าตำนองเยียะเนาะ ว่ากั๋นไป ตางโพธิสัตว์เจ้าก็บอก โอ้ ลองไปซามผ่อตั๋วเก่ากา ว่าก้าหื้อเปิ้น ตั๋วเก่าเป๋นจาใดพ่อง ลองก๋ำนิ้วจี๊ออกไปลอ จี๊นิ้วเดียว แต่ถามสามสี่นิ้ว ตึงนิ้วโป้งน่ะ จี๊เข้ามาหาตั๋วหมดนะ เหมือนอย่างปัจจุบันเนี่ย ญาติโยมตังหลาย โต้ษคนอื่นเฮาหัน โต้ษตั๋วเก่านี่บ่ฮู้ กำเมืองเปิ้นฮ้องว่า แม้แต่ขนต๋าอยู่บนต๋า ฮิมต๋าเฮาก็ยังบ่หัน หน้าเฮาเป๋นจาใด ถ้าเฮาบ่ส่องกระจก บ่ส่องแว่น เฮาก็บ่หัน แต่เรื่องของคนอื่นนี่น้อยเดียวเฮาก็หันน่ะ จี๊เปิ้นว่าเปิ้น แต่ไม่เตือนตัวเอง เนี่ย โพธิสัตว์เจ้าจุมปูราชว่าหื้อยักษ์ ผ่อตั๋วเก่าหั้นกา เบียดเบียนจีวิตสัตว์ ค่ำคาราวีเปิ้น สร้างความเดือดร้อนเปิ้น ยังบ่ว่ายังบ่ผ่อ ไปว่าหั้นกาเปิ้น ผ่อเปิ้น เนี่ย เปิ้นฮ้องว่า โต้ษคนอื่นเต้าเส้นผม มองหัน โต้ษเฮาเต้าภูเขาเหล่ากอนี่บ่หัน บ่ฮู้ เพราะฉะนั้น เตือนตั๋วเก่านะ จงเตือนตนของตนให้พ้นผิด ตนเตือนจิตตนได้ใครจะเหมือน เปิ้นบอกเตือนตั๋วเก่าฮะ พยายามผ่อตั๋วเก่าเฮาหื้อนัก ดังตี้เปิ้นวิปัสสนาน่ะ หลับต๋ามองตั๋วเก่า สุมาเต๊อะ ตั้งแต่ตี๋นเถิงหัว หัวเถิงตี๋น ย้อนไปย้อนมา พินิจพิเคราะห์พิจารณา คนอื่นเฮาก็ผ่อได้ ถ้าหันมันผิดพลาด เฮาก็เตือนด้วยความหวังดี บ่ได้ไปเตือนด้วยอคติเน่อ เตือนด้วยความหวังดี แต่ส่วนมากคนเฮานั้น เปิ้นเตือน เฮาก็จะบ่ปอใค่ชอบ ชอบยุยอ ยกยอ ชอบลูกยอ คือบ่ต๋าเสือน่ะ ถ้าไปอู้จริงๆ แต๊ก็บ่ชอบ เหมือนอย่างตุ๊ลุงเนี่ย เป๋นคนตี้ เปิ้นฮ้องอะหยัง อู้ไปก็อู้ออกจากใจ๋ กึ๊ดจาใดก็อู้ แบบบางคน บางเตื้อมันเปิ้นฮ้องว่าถูกต้อง แต่มันอาจจะบ่ถูกใจ๋ เพราะฉะนั้นเฮาเลือกเอาตี้ถูกต้องเอา จะไปเอาถูกใจ๋ ตุ๊ลุงนี้ชอบเปิ้นบอก ถ้าเปิ้นฮักแต๊ๆ เปิ้นเตือนนั่นน่ะ อันนั้นคือเปิ้นฮัก อู้กั๋น มีหยังอู้กั๋น เตือนตั๋วเก่า ดีกว่าเปิ้นเอาไปเล่าไปตำหนิตังนอก ตี้เฮาบ่สามารถไปแก้ไขได้ ตั๋วเก่าก็เหมือนกั๋น เวลาจะติ ติส่องหน้าหั้นน่ะ ใผตี้คบค้าสมาคมตี้ฮู้ จะว่าตุ๊ลุงอัน อู้บ่ม่วน ก็แต่มันออกไปจากใจ๋ เฮาหวังดีนั่นแหละ เฮาเถิงบอกไป บ่ได้ใส่ไข่ บ่ได้ใส่นม บางพ่องต่อหน้านี่เปิ้นอวด ลับหลังเปิ้นเล่า อันนี้ใจ๊บ่ได้ ก็เพราะฉะนั้นเยียะเปิ้นว่า เรื่องของตั๋วเก่า จี๊เปิ้นนิ้วเดียว แต่เข้าตั๋วเก่าหมด พยายามปรับปรุง เนี่ย ยักษ์ไปว่าหื้อเปิ้น โพธิสัตว์เจ้าก็ย้อนใส่ยักษ์ เนี่ย ตั๋วเก่าว่าหื้อเปิ้น ตั๋วเก่าก็เต๋มที อู้ไปอู้มาต๋อนนี้จ๋นกระทั่งสุดท้ายมา เกิดก๋านรบรา ฆ่าฟันกั๋น เกิดก๋านตี้ทะเลาะวิวาทกั๋น ต่างฝ่ายก็ต่างงัดเอาศิลปะวิทยาก๋านต่างๆ มาต่อสู้กั๋นละ ยักษ์เป๋นเสือ เป๋นยักษ์เป๋นเสือ โพธิสัตว์เจ้าก็เป๋นราชสีห์ ก่ำลังสู้รบปรบมือกั๋นเน่อ ใผจะแป๊ ใผจะก๊านจะใด ก้อยติดต๋ามฟังกั๋นในผูกต่อไป ในต๋อนต่อไป ยังค้างแถมหลายผูกตวย ฟังธรรมญาติโยมตังหลาย ฟังแล้วก็หื้อเก็บ หื้อแกะ หื้อก๊อน หื้อไก๋เอาเน่อ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ลูกหลานต้านเต้าตี้ฟังตวยอุ๊ยหม่อนก็ดีเน่อ ตี้ตุ๊ลุงได้เตสน์นะ บ่ว่าจะเป๋นปริศนาธรรม ข้อคิดธรรมะ เปิ้นจะแฝงมาในธรรม เฮาก็แกะเอาออกมา แล้วก็เอาไปใจ๊ อย่างตะวาตี้บอกไปตี้สรุปหื้อฟังตะเกียะ ขี้ปะล้างก้น คืออะหยัง ขี้บ่ล้างก้น นอนเบนหัวไปตางเดียว คืออะหยัง นอนบ่ห่มผ้า คืออะหยัง ก็เอาไปเก็บแล้วแกะ โอ้ เฮา สามอย่างนี้มีในเฮาก่อ แล้วก็ยังมาบ่าเดี่ยวเนี้ย ยักษ์ไปว่าหื้อเปิ้น โดนโพธิสัตว์เจ้าว่าย้อนเข้าไป ว่าหื้อเปิ้น จี๊เปิ้นนิ้ว เข้าตั๋วเก่าสามนิ้ว เฮาก็ต๋อนตี้เฮาจะไปติไปว่าหื้อเปิ้น บ่ว่าใผ เฮาก็ผ่อตั๋วเก่าเฮาหื้อก่อน เตื๋อนตั๋วเก่าหื้อก่อน แล้วก็ไปเตื๋อนเปิ้น แต่ถ้าเฮาเตื๋อนในตางตี้ดี ถ้าเปิ้นบ่ฟัง ก็บ่เป๋นหยัง อุเบกขาเหีย เฉยเหีย บ่ต้องไปใส่โต้ษ บ่ต้องไปขอดกรรมกระตำเวร เตื๋อนด้วยจิตอันบริสุทธิ์ เตื๋อนด้วยจิตใจ๋เป๋นธรรม บางครั้งมันอาจจะบ่ชอบบ่ถูกใจ๋ ก็แล้วไป เฮาบ่ได้ไปคิดอาฆาต แต่ถ้าจิตใจ๋อาฆาตพยาบาทเปิ้น ไปยุโยง ไปเสริม ไปเติม อันนั้นใจ๊บ่ได้ อยู่ตวยกั๋น ตักเตื๋อนกั๋นไป หันอันไหนมันบ่ชอบมาพากล มันบ่ดี ก็เตื๋อนไป อู้กั๋นไป คนเฮาอู้กั๋นฮู้เรื่อง มันบ่ถูกกับมันบ่ดีจะใด เฮาก็อู้กั๋นไป เฮาหลวงพ่ออย่างตี้ลุงเกยเปรียบตี้ครูบาอาจ๋ารย์เกยบอก แม้สิงสารสัตว์อยู่ในป่า เปิ้นเอามาฝึก เอามาหัด ยังใจ๊ก๋านได้ ทั้งๆ ตี้สื่อสารกั๋นบ่ฮู้เรื่อง ใผตี้ไปผ่อละครลิงกา ไปผ่อจ๊างแสดงกา หรือสัตว์งูกา ลิงกา สัปปะ ก็มันยังสื่อสารได้ นี้เฮาคนนี่ ยังดีกว่าเนาะ ถ้าฝึกดีแล้วก็ถึงจะเป๋นมนุษย์นะ คนนี่คือมันยุ่ง โกน กำเมือโกน โกนสูน คำมันยุ่ง คนทั่วไปนี่มีปะเลอะ แต่มนุษย์นี่ยากหน้อย จากคนขึ้นมาเป๋นมนุษย์นะ มนุษย์แปลว่าผู้ประเสริฐ มันจะต้องขึ้นมาเป๋นสเต็ป สเต็ป เป๋นขั้น เป๋นขั้นไปเนาะ ก็ฝากข้อคิดธรรมะในเจ๊าวันนี้ ฟังแล้วก็เก็บไปคิดพิจารณา เวลาก็ไปเรื่อยๆ บ่รอใผเนาะ ก็เดี๋ยวเฮาจะได้ตั๊กตายตังหน้าไมค์ ตังบ้านตังจอง ต๋อนนี้ก็อู้จ๋าตั๊กตายปี้น้องครูบาอาจ๋ารย์ตี้เข้ามาตางเฟซต่อตะกี้แหมกำเนาะ ก็เดี๋ยวจะได้อู้จ๋าตังหน้าไมค์ ตังบ้านตังจอง เจริญปอน คุณโยมแม่จันดี วิสุทธินันท์ ก่ำลังเข้ามาชมแต่เจ๊าเลยเต๊อะ เจริญปอน ปี้อายุทธนา หางดง หรือว่าจ้างซอเนาะ แล้วก็มีต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน นอกจากนั้นก็มีโยมพันนี ศิลาน้อย โยมแม่พันนี ศิลาน้อย โยมนวลสิริ หินเขียว แม่จันดี วิสุทธินันท์ บอกว่ากราบไหว้สาท่านพระครู เจริญปอนโยมแม่เน่อ แล้วก็มีต้านเจ้า สิทธิชัย อินทวโน อันนี้ FC แฟ นพันธุ์แท้ ติดต๋ามตลอด คุณโยมนวลสิริ หินเขียว อันนี้โยมเนี่ย แต่ว่าอ่านภาษาอังกฤษนะ เดี๋ยวก่อน เบิร์ตจะถาม เน้นๆ ลูกปี้ อันนี้อ่านไว้อย่างเนี่ย อ่านเป๋นตั๋วได้ แต่มันอ่านแบบเบิร์ตจะถามเขา แล้วจะได้บอกเปิ้น คอมเมนต์ฟังตวย เจริญปอน โยมประคำหนุมาน คุณโยมป้อเลี้ยง ป้อเลี้ยงเจ็ดสี ป้อหนานอีสม โอ้ ข่อยเปิ้นเน่อ ได้ขี่หลังจ๊างก่อนนะ ตุ๊เจ้ายังบ่ได้ขี่นะ ป้อหนานอีสมไปตอดกฐิน ตวยพระครู ต้านมหาวัดเจริญ หันเปิ้นไลฟ์ อันหยังก็ไลฟ์สดลงมานั่งหลังจ๊าง ปะโถโถโถ ทรงพลังอำนาจเนาะ เออ ขอบคุณอนุโมทนาบุญตวยเน่อ เปิ้นบอกว่าหยัง แมวขนคำม่วน ม่วนแล้วก็ใส่กั๋นทำตวยเน่อ 20 บาท ป้อหนานอีสมเจ็ดสี เจริญปอน โยมบุษราคำเปล่งแสง โยมก็ว่าตุ๊เจ้าหั้นเน่อ หันฮูปเป๋นฮูปตุ๊เจ้านะ โยมแม่จันเพ็ญ คำโพธา กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอนเน่อ แล้วก็มีโยมปี้จงรัก เปิดหื้อป้อหนาน เปิดหื้อป้อหื้อแม่ฟังตวย แล้วก็มีใผแหม โยมตู่ โยมปี้จันยา ฟองศักดิ์ โยมศรีนวล โยมปี้ โยมแม่ศรีนวล ชัยทองคำ กราบไหว้สาเจ้า สาธุ เจริญปอน นี่เป๋นตังหน้าจอเฟซบุ๊กเน่อ ตี้เข้ามาติดต๋ามฮับชมฮับฟัง คอมเมนต์ไว้ ใผใค่ติชมรายก๋านได้เน่อ ก็ฝากไว้ตวย ทุกเจ๊าเฮาปะกั๋น ถ้าไม่มีอะไรเปลี่ยนแปลง ก็ก่อนตี้จะได้อู้จ๋าตั๊กตายกั๋นตังญาติโยมศรัทธา ก็ขออนุญาตประชาสัมพันธ์อนุโมทนาบุญกับญาติโยมเน่อ ฝากข่าวมาจากตางวัดหนองป่าครั่ง อันนี้เปิ้นส่ง EMS มาหื้อเถิงวัดตวย ฝากประชาสัมพันธ์ข่าวสาร งานพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลต้าศาลาหนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าครั่งเน่อ งานเริ่มตั้งแต่วันตี้ 14 ธันวา ไปสิ้นสุดวันตี้ 18 ธันวา เป๋นวันพระราชทานเพลิงศพ เจิญทุกท่านร่วมในก๋านงานนี้โดยทั่วกั๋น ใผจะเป๋นเจ้าภาพอันใดก็ติดต่อได้ตี้วัดหนองป่าครั่ง ตี้วัดวังสิงห์คำ ก็งานบุญกฐินใก้เข้ามาแล้วเน่อ นับถอยหลัง วันนี้วันตี้ 2 แล้ว นับถอยหลังไป เหลือเวลาอีก 11 วันเต๊อะ อันวันตี้ 14 นะ มันนับมันนะ แหม 11 วัน ก็จะเถิงวันงาน วันตี้ 14 วันอาทิตย์ตี้ 14 เน่อ งานบุญกฐิน บุญใหญ่บุญหลวง ก็เจิญจวนทุกท่านจะร่วมโมทนาบุญ หลายวัดหลายวา เริ่มทยอยกั๋นไป เพราะนับถอยหลังก็เหลือเวลาแถม 10 กว่าวันก็จะสิ้นสุดฤดูกาลทอดกฐิน ใผจะร่วมบุญกุศลเน่อกับตางวัด ก็โทรศัพท์เข้ามาแจ้งความจำนงได้ แล้วก็ขอบคุณเน่อกับโยมสิบตำรวจโทชัยพิชิต หลวงยศ สิบตำรวจโทชัยพิชิต หลวงยศ อันนี้เปิ้นร่วมปู๋จากรมเดือนยี่ เดือนยี่ เดือนสาม เดือนสี่ ปู๊น เผลอๆ ไปเหียเดือนเจ็ดปู๊นน่ะ ปู๋จาลูกเดียวครั้งเดียวได้สามสี่งาน ก็อนุโมทนาเน่อกับสิบตำรวจโทชัยพิชิต หลวงยศ หรือโยมอนุชน หลวงยศ ในคอนเซปต์สายคอนไซน์ของเปิ้น แต่ว่าของแม่บุญพิน อำคต ฝากปี้หนานวุฒิชาติมาได้รับเรียบร้อยเน่อ อนุโมทนาบุญขอบคุณตวย เอาละเนาะ ใผจะอู้จะเอ่ยจะจ๋าตังหน้าไมค์ แต่ว่านี้ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ แต่ว่าเปิ้นได้นำเครื่องอุปโภคบริโภค อันมีของทำสำรับกับข้าว เพราะช่วงนี้บ่ได้ออกบิณฑบาต บ่ได้ออกไปบิณฑบาต ก็ได้นำมาฮ่วมกิ๋นฮ่วมตาน เป๋นผักไม้ไส้เคือตวย แล้วก็นำปัจจัยมาร่วม สมทบสงเคราะห์ไฟไหม้กุฏิสงฆ์โฮงหลวงของวัดบ้านบวกแหม 2,000 แล้วก็ถวายเป๋นเจ้าภาพปักต้นกฐิน เปื้อนำไปสร้างหอเสื้อวัด หอพระอุปคุต แถม 100,000 บาท ตะวานี้ถวายแถม 100,000 กับแหม 2,000 บาท ก็อนุโมทนาบุญขอบคุณตวย แล้วก็มีโยมแม่หยังก็นามสกุล จ๋ำก็นามสกุลเปิ้น ภัควิวัฒน์ ตะวาโยมแม่เอาปัจจัยมาฮอมร่วมกฐิน ลืมจื้อไปละ ขอบคุณอนุโมทนาบุญตวย อ่ะ แม่เลี้ยงแวบๆ แวบๆ เอาเข้ามาได้แล้วเนอะ อ่ะ 0817836540 เดี๋ยวจะปวดมือ เอาเข้ามา หันแวบๆ กำ เจริญปอน ยามเช้า นมัสการตุ๊ลุง เสียงใสวันเนี้ยได้ยินเสียงดีอกดีใจ๋ขนาดเด้อ วันนี้นี่ธรรมดุเดือดขนาดเนาะ วันนี้ธรรมดุเดือดขนาด เพลงก็เปิดก็ผูกใจ๋ตวย ปกปักฮักษาต้านตวยเด้อ บ่หื้อต้านได้เจ็บเป๋นหยัง ดูแลสุขภาพตวย นมัสการยามเจ๊า สาธุ อนุโมทนา เจ้า สวัสดีจ้า โอ้ จ้า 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 เสียงม่วนเนาะ แม่เลี้ยงเฮานี่นะ หวัดดีจ้า เด้อ อย่าม่วนดี มันได้ผักกาดตะวานะกั๋นแม่เลี้ยงเหย ได้ผักกาด ได้อะหยังแหม ตะวา อะหยังพ่องลืมไปละ ผักกาดก็ได้ หยังก็ได้นะ เสียงเลยม่วนวันเนี้ย อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครับ มักผักกาดกา เดี๋ยวจะไปแถมเลย น่า เสียงมันเลยม่วนน่ะ ไหว้สา สาธุ นับถอยหลังวันเด้อ แหม นับถอยหลังเถิงวัน เถิงวัน ตั้งจิตตั้งใจ๋เน้อ ศรัทธาเอฟซี พ่อแม่ปี้น้อง จะได้ทอดกฐิน ทอดวังสิงห์คำ เอาหื้อดีหื้องามเน้อ ไหว้สา สาธุ เป๋นก๋ำลังใจ๋หื้อต้านพระครูเน้อ ดูแลสุขภาพโตย สาธุ สาธุ ไหว้สาครับ อนุโมทนา ได้ยาประกาศไปแถมเน้อ สาธุ เจริญปอน แต่ว่าป้อเลี้ยงเอาตึงผักกาด ตึงอะหยังหลายอย่าง เมื่อเช้านี้ อย่าพ้นนะ โดนสังหารตั้งแต่เจ๊าเนี่ย ปุ้นน่ะ ตุ๊เปงเข้าครัว เช้าทำเอง ก็อนุโมทนาเนาะ อู้กั๋นแต๊พ่องเล่นพ่อง เพราะว่าโดยเฉพาะตางโยมป้อเลี้ยงแม่เลี้ยงก็เป๋นห่วง เอ่ยอันใดไปนี้ไม่ขัดศรัทธา จัดหื้อตลอด ขออนุโมทนาเป๋นอย่างสูง แล้วก็ขอหื้อกำว่าเจ็บ กำว่าจน กำว่าไม่มี อย่าได้บังเกิดมีอีกเน้อ ขอหื้อร่ำรวยเฮงๆ ตลอดกาล ติดต๋ามด้วย อันนี้ก็โยมแม่ ใค่ได้อันใดส่งจากตรง เจริญปอน หลับลุกขวายปะเนี่ย เออ ฝนตกหลับม่อนแหละ ตื่นเหนื่อยเลย เออ ได้ยินฮ้องลุกแหละ หลับม่วน อัน มันหลับม่วน ฝนตกคืนตั้งแต่ตี 2 เนาะ เออ เถิงเมื่อเจ๊าเนี่ยเจ้า ดีละ ลุกละ ลุกละ แกงหยัง วันนี้ยำลิ้นไก่เจ้า อร่อย อร่อยว่ะ อยู่ใก้นี่มาหาเนาะ จะหื้อส่งมา เออ ว่ะ วันนี้เจอเฮาก็ยำจี้ไก่หมาไก่ปูเขียว ป้อเลี้ยงเอามาหื้อตะวา อุ้มเข้าห้องมาหันจ้อสะดุ้งยั่ว สาธุ อนุโมทนาเน้อ เดี๋ยวจะหื้อน้องนัทเข้าไปวันเนี้ย น้องนัทออกมาจะเอาอันอดีตไปหื้อ แล้วก็ อันกองตะกอยของดีในกาดนี้ก่อน ได้ ได้ สาธุ สาธุ อนุโมทนา เจ้า นมัสการเจ้า ขอบคุณโยมแม่จันดี วันนี้หลับม่วน ฝนตก อ้าว เข้ามา 0817836540 วันนี้บ่ได้กฐินสักก๋องเนาะ ใผจะฮ่วมกฐินเข้ามาได้ ต๋ามเจตนา 100 200 ก็ได้ ต๋ามหน้าบุญเน้อ เข้ามา อ้าว 0817836540 เข้ามาเน้อ ใผจะฮ่วมโมทนาบุญตวยก็มา เด็กหญิงจันทร์คำ แสงบุญ อ้าว เข้ามา เดี๋ยวก่อนเน้อ ฮู้สึกของลุงหายไปไหน อ้าว เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ เออ อันนี้ตึงไปไหน ของอุ๊ยอะ เออ เออ มันไปบ่ได้ จ๋ำเป๋นต้องฟังตุ๊ลุงน่ะกะ เออ ขอบคุณ สาธุ อนุโมทนา ขอบคุณครับแม่อุ๊ยหม่อน เอาละเนาะ เวลาหมด หมดเวลา ตางเฟซบุ๊กต๋อนนี้มีต้านเจ้าพระครูธรรมธรบพิตร ติตะโสภโณ ตุ๊เจ้าหลวงแห่งคลองแม่ข่า เข้ามาติดต๋ามฮับชม ฮับฟังตวย ขอบพระคุณทุกรูปทุกท่านเน่อ ต้านเจ้า ต้านเจ้าตังปุ้นเปิ้นแซวมา เป๋นหยังก็ได้เซาะหื้อ มอกอันกฐิน หางกฐินนะ ก็เดี๋ยวก่อน หลกเอาตำนาวัดเนี่ยไปสันป่าฝ้าย ขอบคุณตวยเน่อ โมทนาบุญ ได้ร่วมบุญกุศลตวยกั๋น วันนี้เวลาหมด หมดเวลา ล้ำเวลาสลวดเลย บ่าเดี่ยวนี้ กำนาที 2 นาที ก็ขอขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟัง ขอความสุขสวัสดีจุ่งบังเกิดมีครูบาอาจ๋ารย์ และป้อออกแม่ออกศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เห็นสาวนวลน้องพายเรือกลับจากสวนตาล ยิ้มมาให้แล้วพายเรือผ่าน เมื่อเย็นวานย่ำสนธยา ที่จอดแพคอยลอยกลางสาย